비빔밥이에요. 그냥 저 비닐채로 넣는다고? 네. 난 모르겠다. 넣어요. 와, 갈라고. 오. 브라보. 오. 어르라. 밑에 파랗잖아. 어우 이쁘다. 야 이재미로 하는가 보다. 와우. 한다고 그게? 모기가 여름에는 모기가 많아서 응. 이게 물이니까 요거 모기 퇴치용 이거 불쏘시개 많이 넣습니다. 여기에 계피향하고 향들이 들어가 있어서 그 모기들이 여기 이 주위에 나온다고? 오지 않습니다. 아 그래서 그렇군. 여름에 하도 모기가 많이 물리니까 요거 모기 퇴치용 불쏘시개 불살개입니다. 이제 한번 시작을 해볼까? 아니요. 소리가 바싹바싹 좋다. 아이고 야 803 캠핑장장이 좋다 하던데 한번 해볼까? 해봅시다. 어. 일단은 예. 캠핑은 홍어미가 뽀대잖아요. 어. 이 기본 세팅이 돼가지고 올려줘야지. 그냥 근데 저 조그만한데 이게 들어가요? 아이고 들어가고도 남죠. 야 사장님 좀 많이 다녀봤네. 한 30년 했죠. 아. 이제 자연인으로 돌아가려고 준비 중인데 응. 자연인도 땅이 없어가지고 손 다칩니다. 하고 팔아. 이쁘게 30년이 아니고 이거 좀 너무 멀리 이래 해놓나 보네. 30년이면은 제가 20살 때 애들하고 우리 야영 가잖아요. 야영. 야영 그게 캠핑의 시작이죠. 그때는 막 바리바리 수박도 사들고 큰 무거운 짐을 지고 그래 다녔는데 지금은 뭐 요새는 장비가 좋아가지고 하여 배달도 오니까 이거는 어디였어? 오로라 블루인가 뭐지? 저는 불이 이제 활발 타면은 어때? 어. 넣으면은 색깔이 무지개 색깔이 나는 겁니다. 아 그래요? 네. 이거 불살개도 있어요. 부살기는 뭐 살개가 아니고 지금 모기 퇴치용. 아 모기 퇴치용. 자 그러면 요것도 한번. 아이고 장작은 한 박스 10kg짜리 들고 왔는데 요게 좀만했어요. 아 이거 이게 작아도 이게 작은 고추가 맵다고 할까요? 네. 잠깐만. 오 금방 불 올라요? 아 요거 있잖아 요즘은 밑에다가 표지에 식용유 있잖아 딱 묻혀가지고 그래도 하니까 돼요. 금방 올라오던데. 그래도 되죠. 응. 일단 한번 타기 시작하면 그 다음부터는 바로바로 잘 타요. 감정이 지금 보니까 되게 잘 말렸네. 건조를 잘했네요. 그래요? 네. 역시 캠핑 다니본 사람이 낫네. 참나무 맞아요. 네, 참나무. 그럼 내가 잘 싸운 거네. 원래 캠핑장에는 이제 참나무를 많이 써. 근데 요즘께 좀 납작해가 사왔지. 제가 봐도 이 집 장작 제품 좋다고 소문은 나 있어요. 그렇죠. 803 캠핑장자. 오. 잘 타는 거예요. 엄청 잘 타는 거예요. 아 이 너무 젖은 거는 안 타거든. 연기 잘못된 나더라. 거는. 그렇죠. 아니 옛날에 내가 가봤는데 고기 왜 구워 먹으려고 했잖아. 이게 해주잖아. 그러면 불이 연기가 막 나. 지금 제가 장작을 몇 개 넣지 않았단 말이에요. 예. 그럼 이 오, 정도면은 좋아요. 엄청 잘 타는 거예요. 근데 이게 또 너무 잘 타도 안 돼. 그렇지. 예. 돈이거든 너무 잘 타면은 적당하게 잘 타줘야 돼요. 근데 따닥따닥 소리 나기 좋네. 그렇죠 이 맛이죠 불. 어. 자, 조금 있으면은 저 뭐고 무지개 색깔 나는 거 저거 네. 살짝 뿌려주면 가루 뿌려주면은 또 이거? 이 연인들하고 오면 환장하는 거야 이게. 오로라. 맛. 이 뿌리 봐야지 그러면. 자 제가 지금 토치 껐거든요. 예. 토치 껐을 이 정도면 훌륭한 거죠. 근데 고구마 구워 먹고 이렇게 하는데 그건 언제 구워 먹는데? 타고 나면 밑에 제가 날리고 난 뒤에 어. 그 불로 이제 계속 탈 건데 그때부터 더 활발 타죠. 지금은 조금 시간 걸릴 겁니다 이게. 자 수영 이거 나무 하나 살짝 얹어 보이죠. 야, 네. 얹어볼까? 위에다 이제 살짝 그냥 걸쳐도 되고 뭐 아무렇게 얹어도 상관없어요. 촌에 안 살아남네. 촌에 산 것처럼 보이는데. 손에 살았어. 그럼 하나 더 얹으면 되나? 저도 멋있어요. 우와! 장작 피워보니까 어땠어요? 솔직하게 제가 진짜 거짓말 1도 안 못했어요. 이게 제가 써본 장작 중에 최고예요, 최고. 오, 왜 장작이 좋은 이유가 잘 타는 것도 좋고 근데 빨리 타는 건 안 좋아요. 너무 빨리 타도 안 좋다. 그렇죠. 왜 안 일단 보려고 좋은데? 했잖아요.
빨리 타버려 또 샀어야 되는데. 아 돈이다. 네, 근데 어느하게 화력 좋고 장작이 오래 가고 어. 그리고 뭐 나무랄 게 없어요. 냄새 안 나고 연기 안 나잖아요. 나고. 예. 어. 이게 건조 상태도 굉장히 좋다는 거죠. 건조가 100%다 돼도 안 되거든요 이게. 근데 오빠 네가 장작 회사 차렸어요. 왜 그래 잘 설명을 아, 제 해요? 여자친구가 장작 회사를 하는데. 아 여자친구가 해요. 아. 근데 그거하고 전혀 상관없이 솔직히 제가 거의 뭐 저 충청도나 강원도, 경기도 그 밑에 뭐 이쪽으로 장작을 써봐도 나는 팔보산 장작이 잘 몰라요. 모르는데 써보니까 틀리네. 농담하죠. 가격은 제가 잘 모르겠어요. 저도 이거 뭐 싸게 샀다고 샀는데 다른 거에 비해서는 어떤지 모르겠지만 끊어볼까요? 나무 자체는 솔직한 말로 어, 잘 넣으면 말렸어요. 되지 뭐. 네, 진짜로 잘 말렸어요. 손아짐에 들었네. 저분은 또 누구세요? 손아짐에 등장했어요. 오늘 아니 소희 지금 보시면은 제가 넣은 게 3개 넣었단 말이에요. 어. 밑에 수치 있는 상황에 3개 넣었는데 발이 좋게 올라오는데 불꽃의 높이가 일정하게 변하지 않게 계속 하고 있잖아요. 아하. 많이 넣으면은 그냥 치솟거든요. 그리고 다 태워버려요. 다 태워버린다고요. 연구를 좀 많이 하시네요. 아 캠핑 인생 진짜 솔직히 10원이네 10원. 어, 네. 그렇게 야, 잘한다. 이런 인터뷰는 어, 진짜 리얼 인터뷰인데. 어. 그리고 제가 나무도 꺾어 와서 나는 해본 사진을 적이 좀 찍, 얼굴 좀 공개를 하고 싶다 솔직히. 근데 안 된다 너무 하기 미남이랑 때문에. 안 제가 된대. 저 환갑이 지금 한 7, 8년 남았는데 제가 환갑 잔치와 동시에 자연인으로 들어갈 겁니다. 자연인. 산으로 들어가든 뭐 바다로 들어가든 그때 마음껏 촬영 오세요. 네, 알았어. 그때 음악 찍고 살고 있을 테니까. 지금은 안 된다. 지금은 수염을 깎아가지고 제 얼굴이 다 노출되잖아요. 그때 수염도 좀 기르고 머리도 좀 묶고 그래가지고 우리 혼자 살 겁니다. 자연과 벗사나. 근데 소리가 장난이니까 불면 아, 그게 되겠다. 좋다. 이게 어. 원래 좋은 거예요. 소리가 나는 이 나니까. 소리가 너무 좋다. 따닥따닥 소리 이게 하는 게. 백색 소리라고 하는데 맞아요. 이게 사람을 힐링시킨다. 그 잠잘 때도 왜 그렇죠. 약간의 그런 소음이 있어줘야 돼요. 폰, 백식폼을 듣고 자는. 우리가 TV 보면서 잠은 잘 오는데 TV 꺼지면 잠이 안 오거든요. 그건 똑같더랬어요. 또 시골 느낌 나잖아요. 촌에 예전에 아궁이에 장작 때울 때 돌렸죠. 야, 그 소리. 발이 좋다. 네. 제가 안 날리고 너무 좋아요. 이거. 어, 좋았어. 아 진짜. 나 개판 됐어 근데. 조져놨다 진짜. 아니 나는 아줌마들 팬이 좀 많이 생긴 것 같아. 약간 잘생긴 매니저가 있구나. 오, 좋네 여기. 시설도 잘 되고 가면 지정 한 대는 들어올 수 있다는 거잖아. 차야 예약하고 하려면 시끄럽겠구만. 아이고 텐트 치는 거 보통 아니다. 얼마나 더운지. 아까 더웠잖아. 우리 상 진짜 일어나는데. 아 청소할 때는 좀 못이 안 돼. 그럼요. 오 좋아 좋아. 이거 설치하는데 시끄럽겠는데. 여기는 자전거 도로네. 뭐야 자리가 좀 많은 게 있어요. 그렇죠. 야도 가져야 되는 거라. 아이고. 어머 이렇게 맛있는 걸. 아직 멀었는데 몇 시작인데. 한 3박 갖고 오라가지고. 두 박스 있어 두 박스. 오 저는 뭐 소고기에 요거는 저는 이제 안 먹어요. 한우 그래도 뭐 먹고 그래도 뭐 분위기가 있지. 한우 이때 아니가 못 먹게 맞죠? 아이 드셔봐요. 그런 건 아니다. 왜? 못 먹는 건 아니고 뭐. 한우 아니 내 입장을 얘기하는 거라. 집에서도 한 번씩 잘 한쪽으로 한대. 안 해요. 이거 다 TV로 배웠습니다. 쭉 양념을 넣고 나무 여기서도 이제 옆에 또 막 준비하고 있네. 대기하고 있네. 불을 놔주세요. 이제 다 익었을 때 고기는. 한 2박 3일 이틀 했어요. 3일 됐어요. 200판을. 2박 3일. 2박 3일 걸 지금 2박 3일 메뉴를 다 못 보는 거 아이가 오늘. 아직 남았습니다. 5명이서 거들 다 내고 가는데.
한우부터 먹었나? 처음에 한우 아니잖아요. 돼지 갈비 살이라고 해야 되나? 돼지 돈마 호크. 돈마 호크. 거다가 그 다음에 한우 등심. 한우 등심. 그 다음에 너 뭐 먹었어요? 이거 그다음에요. 이거? 그다음 전 먹고 세 번째 전 먹고 그다음에 요거는 찹스테이크. 열심히 해가지고 어머야 빵께 살림 차려갖구만. 오이 들어간다. 딱히. 아이고야 배가 오늘 호강 난다. 10시 돼서 자라서 아무도 안 자겠다고. 그렇죠. 옆에 아들도 젊은 아들 입 더럽게 보이는데. 비싼 건 아니더라. 이건 맨 마지막이네. 그 앞에 슈퍼가 바로 앞에 있어가지고. 아. 그러니까 그 카드 하나 몇 개 갈게요. 카드 하나 쭉 간다고요? 예, 몇 개로 갈게. 거기에. 마트에다가. 예, 마트에다가. 그냥 저한테 쭉 가시면 안 돼요. 마지막에 뽐내는 긴데. 근데 저거는 야는 야 넣어야 되는 거 아이가? 그거 넣어야 되죠. 이건 데코 해도 되고 그냥 넣어서 익혀 먹어도 되고 토마토 원래 익혀 먹는 데잖아요. 약간 살짝. 네. 응. 그렇지. 내가 그렇게 생각을 했는데 반 쪼개야 되는데. 에이, 괜찮아. 저는 요 크게 물락하는 거죠. 괜찮긴 뭐 괜찮아요. 뜨겁다. 나라서 모야지. 어? 뜨거워. 주부가 이 정도에 뜨거운 걸 넣으면 주부 아니죠. 그건 한 400대, 300대 안 하고 왜 주부지? 저는 이번에 다들 얼굴도 잘리고 야들만 나왔다. 나 사람 얼굴 하나도 안 나오고 맨날 놀러 다닌다 할까봐. 와, 이제 비주얼이 살았다. 어머 너무 이쁘다. 자. 조명도 좀 낫네. 나 요 오면 더위에 절대 맨 줄 알았더니 요 선풍기가 싹 돌리고 캠핑장이 좋긴 하네. 선풍기 2대 가지고 올라다가 예. 내가 2대 실어온 게 안 괜찮다는 기라. 하나는 한쪽에 선풍기 돌리고 하나는 저기다 장작 피우고. 다음에 제가 뭐 에어컨 들고 올게요. 예, 에어컨 미니 에어컨 들고 오면 되죠, 그죠? 그럼요. 구름 하나 가져올게요, 제가 협찬. 별로 합니다. 저기다.